ফিন্নি খাইবার লাই গারিয়ে গারিয়ে মাইয়াফোয়া মরতফোয়া যার গই দে হডে, কক্সবাজার যার, সেন্ট মার্টিন যার, বান্দরবন যার, সিলেট যার, এডে যার, অডে যার। যার দে ন, আলগা মরতফোয়া, আলগা ফুরুষর লই বেড়াইবাল্লাই যাতে যাতে এডে অবৈধ সম্পর্ক অই যার গই। এইভাবে এইভাবে আলগা নারী ফুরুষ অবাধ মেলামেশা গইত্তে গইত্তে জেনার গুনা দুনিয়াত আগর তুলনায় বাড়ি গিয়ে দে ন না? মাইয়াফোয়া দিয়ে দে জামাইরে। এহন দুলাভাইয়ে নিজর বউরে লই ন যার, কক্সবাজার বেড়াইতে যাতে হালিরে লই যার গই। ওরে হয় দে, কিরে বা, মাইয়াফোয়া উগ্গুয়া না দিলাম, তুই আর উগ্গুয়া কা লই যর? মুসলমান, পর্দার সিস্টেম দুনিয়াত্তুন আস্তে আস্তে যখন উড়ি যাইবো গই, জেনার গুনা দুনিয়াত বাড়ি যাইবো। জেনার গুনা বাড়ে দে কেনে? বেপরদগি বাড়ি গেলে। তুলনামূলকভাবে এহন বেপরদা বাড়ি গিয়ে দে ন? মুসলমান, রসুলে পাকে বয়ান ফরমাদ্দে, ويكثر شرب الخمر, মদ ফান বাড়ি যাইবো। মদ ফান বাড়ি যঅন এক্কান কিয়ামতর লক্ষণ। মদ ফান বাড়ি যাইবো। রসুলে পাকে আরেক হাদিসত ফরমাদ্দে, এন উগ্গুয়া সময় আইবো, যখন মানুষ অক্কলে নাম পরিবর্তন গরি গরি মদ ফান গরিবো। নেশা খাইবো, নাম আরেক্কান, মদ নাম নাই, ফানি খাইয়ে দে। ইতা ঢুলের কা হয় দে ফানি খাইয়ে দে। ফেন্সিডিল, মদর নাম দিয়ে দে ফেন্সিডিল। ইয়াবা এরে দে ট্যাবলেট ইয়াবা। ওরে চেক। দৌর মিক্কাত্তুন যারা গাড়িত গরি আইবো, পুলিশে এডে ওডে খালি চেক গরে দে। বিরক্ত, বিরক্ত বানাই ফেলাই। ট্যাবলেট উন তো হয় দে। জিন্দেগি ন দেইলাম। আতিক্কে বিতিক্কে আঁরারেও চেক গরে। এডে বলে হনঅ ফঅরি ভুতর গরি বলে ট্যাবলেট উন আইন্নে ধরা ফইরগি, আঁরা বেগ্গুনরে সন্দেহ গরের দে রিয়া। হম গরে এনে, হম গরে, ইতারা দেইলে টের ফায়। আর বলে যারা বেচে, ইতারা ইন্দি বেইচ্চে দে, উন্দি পুলিশরে হই দে। ওয়া, ফলনা নম্বরর গাড়ি ইয়ানত, এত নম্বর সিটর মইধ্যে উগ্গুয়া মানুষ যার, ইবারে তোয়াইলে ফাইবে। বেচিয়েরে আবার পুলিশরে লাগাই দের। অদে অদে গাড়ি ইয়ান নম্বর চাই চাইয়েরে ধরি ফেলার। মুসলমান, মদ ফান বাড়ি যাইবো। আল্লার পয়গম্বরে বয়ান ফরমাদ্দে, ليشربن ناس من أمتي الخمر يسمونها بغير اسمها। আঁর উম্মতর কিছু মানুষ অক্কল মদ ফান গরিবো, মদ ফান গরিবো, নাম পরিবর্তন গরি গরি, নাম দিবো দে আরেক্কান, খাদ্দে নিশা, খাদ্দে মদ। মদ খাইবো দে অইন্য নাম দিয়েরে। আইচ্ছা, নাম হাজারো বদলক। কুরার গুরে যুদি মিডা নাম দে, ইন বাস্তব ফান যাইবো গই না? গু থাইবো দে, ইন মিডা নাম দিলেও মিডা অইতো ন। মদরে নাম আরেক্কান দিলেও দ অইবো। মদ মদে থাইবো, নিশা নিশা থাইবো, হারাম হারাম থাইবো, হালাল ন। ويكثر شرب الخمر। রসুলে পাকে বয়ান ফরমার, কিয়ামতর এক্কান পূর্বাভাস অইল দে কি মদ ফান বাড়ি যাইবো, মদ ফান বাড়ি যাইবো। গুরা গুরা ফোয়া, 10-15 বছইজ্জা ফোয়া, মদ খাদ্দে, মদ ব্যবসা গরে, মদ বানা ব্যবসা গরে, মদ খাইও। একদিন আতিক্কা সিএনজিত গরি যাইদ্দে এক জাগাত্তুন খালকুলত্তুন রাস্তা দি যাইর। আতিক্কা দোয়ান এক্কানত্তুন আঁধারর ভুতরে, দোয়ান বাঁধা, বারান্দাত বই রই আঁধার ফাঁধার। আইয়েরে দুইজন ফোয়া, সিএনজির ঢাকুদি সামনে উঁসি ফেলাই। মুই ডরাইয়ো গেই, কিরে? আঁরে কিছু ন হয়, ড্রাইভাররে হই। আবার ছাড়ি দি, আঁই হইদ্দে কি হইয়ে দে? হদ্দে না, ইতারা বইস্যে দে বলে, ইক্কাত্তুন বলে ফানির গাড়ি আইবার হতা আছিল, ফানি। ফানি আইস্যে না হনো চাই দে। মদরে নাম দেদ্দে ফানি। দেইলাম দে ফোয়া ইবে, এই 10-15 বছরত্তুন বয়স বেশি ন। মুসলমান, মদ ফান গরন হারাম, ধাপে ধাপে কোরআনর মইধ্যে মদ ফান গরন হারাম গরি দিয়ে, হারাম অনর ফরে তুলিয়েরে কিয়ামত ফইজ্জন্ত আর পৃথিবীর মইধ্যে হনঅ মদরে হালাল গরি ন ফারিবো। দুনিয়াত যত কিছু আছে, বেগ্গিন একদিন খতম অই যাইবো। যত প্রাণী আছে, বেগ্গুন একদিন মৃত্যুবরণ গরিবো। মানুষ অইন্য জানোয়ার, ইন অইলদে যেন এক্কান শেষ আছে, মৃত্যু আছে। দুনিয়ার লাইও এক্কান মৃত্যু আছে। দুনিয়া মরি যাইবো। দুনিয়া মরন মানি কিয়ামত। মরন হয় দে, মৃত্যু হয় দে, শরীরত্তুন রুহ, জান বাইর অই গেলে তারে হয় দে মৃত্যু। দুনিয়ার এক্কান রুহ আছে, যেতদিন দুনিয়ার রুহ থাকে, দুনিয়া জিয়াতা। দুনিয়ার রুহ গেলেগই, এদিনেত্তে দুনিয়া মরা। দুনিয়ার রুহ অইলদে আল্লার জিকির, আল্লাহ, আল্লাহ। দুনিয়াত যেতদিন আল্লার জিকির থাইবো, ততদিন কিয়ামত ন অইবো। আল্লার জিকির বন্ধ অই গেলে, আল্লার নাম জফানি বন্ধ অই গেলে, এদিন দুনিয়ার রুহ বাইর অই গিয়ে দে, দুনিয়ার মৃত্যু আই গিয়ে। দুনিয়ার মওত মানি কিয়ামত। কিয়ামতর দিন যেদিন অইবো, আখেরাত তহন অইতে শুরু। আখেরাতর জীবন চিরস্থায়ী জীবন, আসল জীবন আখেরাত, পরকাল। পরকালর জীবনর সুখ শান্তির লাই আগদি আল্লাহ পাকে বিচার কার্য আরম্ভ গরিবো। বিচারর মইধ্যে দুনিয়াত আল্লার বন্দা অলে যে যেভাবে জীবনান হাডাইয়্যে, ইয়ানর হিসাব দেয়া ফরিবো দে কিয়ামতর দিন। ইয়ান অইলদে আসল হিসাব কিতাবর দিন। কিয়ামতর দিন যারা বিশ্বাস গরে, তারা ইমানদার। আখেরাত যারা বিশ্বাস গরে, তারা ইমানদার। যারা আখেরাত ন মানে, মক্কার মুশরিক অলে যেন হইতো, মরিয়েরে যখন মেডি অই যাইয়ুম, কঙ্কাল বাদে কিচ্ছু ন থাইবো, আবার হত্তুন আঁরারে বানার দে, বোকাস হতা। কিয়ামতর দিন আবার মানুষরে পুনরুজ্জীবিত গরিবো দে ইয়ান তারা ন মাইনতো। তো বাস্তব জিনিস কিয়ায় মানন ন মাননর অপেক্ষা ন গরে, বাস্তব অইয়ে থাকে। আল্লায় দ্বিতীয়বার কিয়ামতর দিন আবার বানাইত ফারিবো দে ইয়ান, আল্লাত্তে শক্তি আছে দে দ্বিতীয়বার বানানর লাই। বিভিন্ন ঢঙে আল্লায় কোরআনত মাইনষরে বুঝাইয়্যে। যারার হোয়ালত হেদায়েত আছে, তারা বুঝ্যে, বুঝি ইমান আইন্যে। আখেরাত যারা বিশ্বাস গরে, তারা দুনিয়াত লাগামহীন জীবন হাডাইত ন ফারে। লাগামহীন জীবন হাডায় হারা? যারা আখেরাতর জবাবদিহিতা বিশ্বাস ন গরে তারা। এতাল্লাই আল্লাহ পাকে মুত্তাকি অলর গুণাবলী বয়ান গরি দে দে শেষদি হদ্দে, وبالآخرة هم يوقنون। মুত্তাকি, ফরেজগার হারা, ইমানদার হারা? তাকওয়ার নিম্ন স্তর অইলদে কি ইমানদার। যারা আখেরাতর ইয়াকিন রাখে, বিশ্বাস রাখে, আখেরাতর শাস্তি, আখেরাতর হিসাব কিতাব ন অইবো বুলি যারা মনে গরে, তারা দুনিয়াত যে হনো অফরাধ গরিত ফারে। বর্তমান যুগর খ্রিস্টান অল, যারা ত্রিত্ববাদর বিশ্বাসী, ইতারা মনে গরে দে তারাত্তে নাকি আখেরাতত ফরকালে হনো হিসাব কিতাব অইতো ন। কিয়া, তারার আকিদা বিশ্বাস অইলদে ঈসা আলাইহিস সালাম সুলির কাষ্ঠত চড়ি উম্মত অলর সমস্ত ফাফর কাফফারা দি ফেলাইয়ে। ঈসা নবীরে যারা মাইন্যে, ইতারা যত গুনা, যত ফাফ গরিবো গরক, ইনর অগ্রিম শাস্তি নিজে ভোগ গরি লইয়ে, সুলির কাষ্ঠত চড়িয়েরে। আঁরার ফাফর শাস্তি যখন ঈসা নবীয়ে নিজে গ্রহণ গরি ফেলাইয়ে, আঁরাত্তুন আর ফাফ গইল্লে হনো ফুছল ন লইবো। এ হতাল্লাই ন দেইক্তে লাইগ্গো? যত ভারী ভারী অস্ত্র শস্ত্র অল বানা, বানাদ্দে কিল্লাই? বাঘ ভাল্লুক মারিবাল্লাই ন, মানুষ মারিবাল্লাই, ইয়ো মুসলমান মারিবাল্লাই। তো মানুষ, প্রাণীরে হত্যা গরন, ইবা সব ধর্মর মইধ্যে ফাফ, মহাফাফ। মানুষ মারন, হত্যা গরন ফাফ দে ইয়ান জানিয়ারও তারফরও মারে। ইতারা এ হতা বিশ্বাস রাখে দে, আঁরা যত মারা মারি না কেন, যত ফাফ গরি না কেন, কিয়ামতর দিন আঁরাত্তুন হিসাব ন লইবো। আঁরা ইতারার ফাফর শাস্তি ঈসা নবীয়ে ভোগ গরি ফেলাইয়ে, এন মনে গরে। এ হতাল্লাই আখেরাতর হিসাব কিতাবর ডর, আখেরাতর শাস্তির ডর ভয় যাত্তে থাকে, ইবা দুনিয়ার মইধ্যে নিয়ন্ত্রণর ভিতরে অয়াত হাডিবো। ডর ন থাইলে ইবা বড় জালেম অইত ফারিবো, অফরাধী অইত ফারিবো। ইবা আবু জেহেল, ফেরাউন অইত ফারিবো। আল্লাহ পাকে অন্তত 2000 আয়াতত বন্দারে ওয়াজ গইজ্জে দে, মৃত্যুর ফরর অবস্থা বর্ণনা গরি গরি। মৃত্যুর ফরে বন্দার কি কি ঘটিবো, কি অবস্থা আইবো, এগিন হই হইয়েরে বন্দারে ওয়াজ গইজ্জে। মওতর হতা হইয়ে, কবরর হতা হইয়ে, হাশরর হতা হইয়ে। কিয়ামতর দিন আইবো দে এ হতান প্রত্যেক যুগে যুগে নবী অলে উম্মতরে হইয়ে, কিয়ামত এক্কান আইবো। ইমানদারে বিশ্বাস গরে কিয়ামত। এই দুনিয়াত এতিন হষ্ট গরি আমল গরা ফরেদ্দে, হোয়া হাই হাইয়েরে ওয়াজ উনা ফরেদ্দে, কিয়ল্লাই? দুনিয়াত এন ভাবে চলিবাল্লাই, যেভাবে চলিলে কিয়ামতর দিন হিসাব কিতাবত বাজি থা ন ফরে। আল্লাহর হাছে জবাবদিহির মইধ্যে বন্দা ন বাজিবাল্লাই। যেতুক্কুন আঁরা অনারা আছি, বেগ্গুনে বিশ্বাস গরি কিয়ামত আইবো। إن الساعة آتية। কিয়ামতর দিনেই আসল হিসাব কিতাব অইবো দে বন্দার। প্রত্যেক বছরে বছরে, প্রত্যেক দিন আল্লাহর বন্দাত্তে নিজর জীবনর হিসাব কিতাব গরন চায়, মুহাসাবা। গোডা দিন্নান হাডাইলাম দে, কেন হাডাইলাম? ভালা হাম হোয়ান গইজ্জি, গুনা হোয়ান গইজ্জি। গুনার হাম গরি ফান লাইলে তওবা তিল্লা গরি, আর ন গরিবাল্লা ওয়াদা গরন। বছর এক্কান শেষ অই নতুন বছরত কদম রাখিলে, গোডা বছরর হিসাব গরন চাই নিজে নিজে। ওমর রাদিয়াল্লাহু তাআলা আনহু মিম্বরর উঅর দাঁড়াইয়েরে বেয়াগ্গুনরে সম্বোধন গরি হঅর, حاسبوا قبل أن تحاسبوا، وزنوا قبل أن توزنوا. কিয়ামতর দিন আল্লার এডে বেয়াগ্গুনত্তে হিসাব দিয়া ফরিবো। এই দিন আসল হিসাব কিতাব। আসল হিসাব কিতাব দিবার আগে দুনিয়াত থাকতে নিজে নিজে হিসাব গরি লঅ, নিজর হিসাব নিজে গরি লঅ। যেন নাকি আল্লার হাছে ফরফরাই আঁর জীবনর হিসাব বুঝাই দিত ফারে। আখেরাতর এক্কান দিন, কিয়ামতর যে এক্কান দিন অইবো, 50,000 বছর একদিনে। দিন ইয়ান খুব ভয়াবহ। এই দিন আল্লাহ পাক পরওয়ারদিগার খুব রাগত থাইবো, গোস্সাত থাকিবো। আল্লায় ফুছার লইবো, لمن الملك اليوم؟ আজিয়ার দিনর রাজত্বর ক্ষমতা হার আতত? আজিয়া ক্ষমতা হার আতত? বেয়াগ্গুন ন মাতি থাইবো। আল্লার রাগ দেইয়েরে, আল্লার অলি অলে তো ডরাইবো তো ডরাইবো, নবী অলে ডরত থাকিবো। বেয়াগ্গুন ঘাবড়াই যাইবো। কিয়ার মুখত হতা বাইর ন অইবো। শেষ ফলে আল্লাহ হইবো, لله الواحد القهار. আজিয়ার রাষ্ট্রীয় ক্ষমতা একমাত্র এক আল্লার, যে আল্লাহ মহারাগে রাগান্বিত। لله الواحد الغفار ন হইবো, রহমান ন হইবো, আল্লার অন্যান্য গুণাগুণ ন হইবো, হইবো কি আল্লাহ মহারাগে রাগান্বিত। গোস্সাত। কিয়া? দুনিয়ার মধ্যে বউত রাজা বাদশা অক্কলে এক্কান দেশর ক্ষমতা ফাইয়েরে খোদা সাজি বই রই, এক্কান রাষ্ট্রর ক্ষমতা ফাইয়ে দে, নিজেরে নিজে খোদা দাবি গরি, ফেরঅনে খোদা দাবি গরি, নমরুদে খোদা দাবি গরি। আর হদুক্কুন রাষ্ট্রীয় ক্ষমতা ফাই, ডাইরেক্ট ন হঅর দে আঁই খোদা, ডাইরেক্ট ন হঅর। হাজ হারবার লাদ্দে ইবায়ও ভিতরে ভিতরে খোদা দাবি গরে। যে হনো রাষ্ট্রপ্রধানে এ হতা হইবো, আঁর দেশর মধ্যে কোরআনর আইন ন চলিবো, এডে চলিবো দে আঁরা আইন কানুন যেগিন বানাইয়ুম, ইন এডে চলিবো দে। মাঝে মাঝে আইন ফরিবর্তনও গরে। আঁরা বানাই দে আইন উন মতে মানুষ দেশত চা ফরিবো, চলা ফরিবো। কোরআনি আইন, ইসলামী শাসন, ইন এডে ন চলিবো। এন যারা হয়, যারা আল্লার আইন ন চলিবো, আঁর বানাইয়া আইন চলিবো এন হয়, ভিতরে ভিতরে তারাও খোদা দাবি গরে। এ হতাল্লাই কিয়ামতর দিন আল্লায় রাগত থাইবো দে। আল্লায় হইবো দে, দুনিয়াত অল্ফ এক্কান দেশর ক্ষমতা ফাই খোদা সাইজ্জস দে, মজা বুঝিবি আজি। খোদা সাজনর মজা তার। এই কিয়ামতর দিন কেয়াই বাঁচি ন ফারিবো আল্লার ধারাত্তুন। এ হতাল্লাই আল্লাহ পাকে কোরআন শরীফত সতর্ক গরে, واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. আল্লায় ফরমাদ্দে, ওই দিন্নানরে এক্কানা ডরো, ভয় গরো, যেদিন তোঁয়ারারে আল্লার হাছে লই যা যাইবো, আল্লার হাছে বেয়াগ্গুনত্তে তোঁয়ারাত্তে যা ফরিবো। যে যার যার কর্মফল তারে দেয়া যাইবো। যে যিয়ান হামাই গইর্গি, ভালা অক, হারাফ অক, যার যার আমলর প্রতিদান, হাজ কর্ম যা দুনিয়াত যেভাবে গইর্গি, ইনর বদলা ফুরাফুরি দেয়া যাইবো, এক ফোঁটা কমতি গরা ন যাইবো। ভালা গইল্লে আজর আর নিয়ামত দিবো, ফাফ গইল্লে ইয়ানর শাস্তি দিবো। এই দিন ইয়ানরে এক্কানা ডর। দিন ইয়ানরে হয় দে ইয়াউমুল হিসাব, ইয়াউমুল জাযা, কিয়ামতর দিন, বদলা দেওনর দিন, ফুরস্কারর দিন, শাস্তি দেওনর দিন। কিয়ামতর দিন আইবো নিশ্চিত, হঁত্তে আইবো কেয়ার ন হয়। আঁরা বেগ্গুনত্তে জানা আছে, কিয়ামত নিশ্চয় আইবো। বিচারর দিন নিশ্চয় সংঘটিত অইবো। হন দিন অইবো জানা নাই। যেন প্রত্যেক মানুষর মৃত্যু অইবো দে ইয়ান বেগ্গুনত্তে জানা আছে। মৃত্যু হারগান হঁত্তে আইয়ে কেয়াত্তে জানা নাই। মৃত্যুরগানও যেন জানা নাই, কিয়ামত হঁত্তে আইবো ইয়ানও কি নাই? জানা নাই। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামত্তে বিভিন্ন জনে ফুছর লইয়ে, হুজুর, কিয়ামত হঁত্তে আইবো? আল্লাহ পাকে রসুলরে জোয়াব শিখাই দের। يسألونك عن الساعة أيان مرساها قل إنما علمها عند ربي। আল্লাহ ফরমাদ্দে, আয় আঁর হাবিব, মাইনষে অনত্তে ফুছর লদ্দে কিয়ামত হঁত্তে অইবো। অনে তারারে হই দঅন দে, কিয়ামতর এলম, কিয়ামত হঁত্তে অইবো নিশ্চিতভাবে আঁর আল্লায় জানে দে, আর কিয়ায় ন জানে। ঠিক টাইম মতে কিয়ামত অইবো। জিবরিল আলাইহিস সালামে আঁরার নবীর হাছে আইয়েরে ফুছর লইয়ে, মানুষর বেশ ধরি, হুজুর, কিয়ামত হঁত্তে অইবো এক্কানা হঅন না। রসুলে পাকে কি জোয়াব দিলো? ما المسؤول عنها بأعلم من السائل। কিয়ামত হঁত্তে অইবো, অনত্তুন বারা আঁই বেশ ন জানি। প্রশ্নকারীত্তুন যাত্তে ফুছর লইয়ে ইবা হনো বেশি ভালা ন জানে। কিয়ামত হঁত্তে অইবো অনে যেদ্দুর জানো, আঁই এইল্লা জানি দে। তে নিশ্চিতভাবে হন সনত কিয়ামত অইবো কেয়াই ন জানে। তখন জিবরিল আলাইহিস সালামে ফুছর লর, فأخبرني عن أماراتها। কিয়ামত হঁত্তে অইবো যদিও ন জানো, তার কিছু পূর্বাভাস, কিয়ামত আইবার আগে কিছু আলামত, পূর্বাভাস তো থাকিবো, ইন অইলেও হঅন না। রসুলে পাকে দুইয়ান কিয়ামতর আলামত হইয়ে। কিয়ামতর পূর্বাভাস, কিয়ামতর আলামত দুই প্রকারর আছে। হতিনরে আলামাতে কুবরা, কিয়ামতর বড় আলামত হয়। যখন কিয়ামত একবারে সন্নিকট অইবো, মাথার উতাই, তখন বড় বড় কিয়ামতর আলামত প্রকাশ অইবো। ইমাম মাহদি আলাইহিস সালাম প্রকাশ অইবো, দজ্জাল আইবো, ঈসা আলাইহিস সালাম লামিবো আসমানত্তুন দজ্জালরে মারিবার লাই। মাহদি আলাইহিস সালামে দজ্জালর সৈন্যর লই যুদ্ধ গরিবো। সূর্য পশ্চিম ডোয়াদি উলিবো। ইন বেয়াগ্গিন কিয়ামতর বড় বড় লক্ষণ। এই বড় আলামত প্রকাশ অইবার আগে কিয়ামতর কিছু কিছু ছোড ছোড পূর্বাভাস দুনিয়াত প্রকাশ ফাইবো, রসুলে পাকে হইয়ে। ইয়া জিবরাইল আলাইহিস সালামে ফুছর লঅনর বাদে রসুলে পাক দুনিয়াত থাকতে কিয়ামতর কিছু পূর্বাভাস, দুইয়ান পূর্বাভাস এই হাদিসত আল্লার নবী উল্লেখ গইজ্জে। 1 নম্বর, আল্লার নবী ফরমান, أن تلد الأمة ربتها। রসুলে পাকে ফরমাদ্দে, এক্কান কিয়ামতর পূর্বাভাস অইলদে, যখন বাঁদিয়ে নিজর মালিকরে জন্ম দিবো, প্রসব গরিবো। এই বাক্য ইবার বিভিন্ন ব্যাখ্যা মুহাদ্দিসিনে অলে গইজ্জে। বাঁদিয়ে নিজর মালিকরে জন্ম দিবো, ইয়ানর অর্থ কি? হনো হনো মুহাদ্দিস অলে হদ্দে, মার হতা অমাইন্য গরিবো, সন্তানে জন্মদাতা মার নাফরমানি, মার অবাইধ্য চলিবো। মার লই সন্তানে এন বেবহার গরিবো দে, এন এন হাজ হাম গরাইবো দে, যেইল্লা বেবহার মালিকে বাঁদির লই গরে, মালিকে বাঁদির লই যেইল্লা বেবহার গরে, নিজর মার লই এইল্লা বেবহার গরিবো। ইয়ান দেখো, এই আলামত ইয়ান প্রকাশ অইয়ে দে ন, মারে ন মানেদ্দে, মার লই দুর্ব্যবহার গরেদ্দে, বউত জাগা আছে দে নয় নে? মুসলমান, বউত জাগার মইধ্যে নিজর সন্তানে নিজর হাজ হাম বিয়াগ্গিন মার আতায় গরায়, নিজর হঅর মার আতায় ধোয়ায়, বিয়া গরি আইন্নে দে বউর হঅর ফইজ্জন্ত মার আতায় ধোয়ায়, চা বানাই বানাই মাত্তে ফোয়ারও হাবা ফরে, ফোয়ার বউরও হাবা ফরে। ভাত সালন রান্না গরি মায়ে রান্না গরে, ফোয়ায় এদ্দে ফোয়ার বউ দুনোজন মার তৈয়ার রান্না হার। তইলে সন্তানে নিজর মার লই বেবহার যিন গরের, ইন তো বাঁদির লই গরে দেইল্লা বেবহার। মুসলমান, রসুলে পাকে ফরমাদ্দে, মার লই যখন সন্তানে এইল্লা দুর্ব্যবহার গরিবো, অথচ ইসলামে শিক্ষা দিয়ে দে মা বাফর লই আদব কায়দার বেবহার গরিবার লাই, মার সেবা গরিবার লাই, মার ঠেঙর তলে সন্তানর জন্নত বুলি ঘোষণা গরি দি, মার লই আদব কায়দার বেবহার গরা ফরিবো বুলি হই, যে মারে শ্রদ্ধা সম্মান দি মার সেবা গরা ফরিবো, এই জন্মদাতা মার আতায় যখন বাঁদির মতন হাজ গরায়, আল্লায় হইবো দে, যখন নাকি সন্তানে মার লই বেয়াদবি গরের, দুনিয়ার এহনর আর টাইম নাই, এহন কিয়ামত কায়েম অনর টাইম I গেইয়ে। দুনিয়া রাইবার আর টাইম নাই, কিয়ামত গরে দিয়ো। মার নাফরমানি, মার অবাধ্যতা, ইবা কিয়ামতর এক্কান লক্ষণ। আরেক্কান লক্ষণ, আল্লাহর নবী বয়ান ফরমান, وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان. দ্বিতীয় নম্বর কিয়ামতর লক্ষণ, যে সমস্ত মানুষ দুনিয়ার মধ্যে এমন গরিব আছিল, ফিঁদিবার লাই এক জোড় স্যান্ডেল কিনি ন ফারে, গাত দিবার লাই উগ্গা হোত্তা সিলাইবার ফইসা ন আছিল, মানুষর জানোয়ার চরাই চরাই, গরু ছঅল চরাই চরাই সংসার চালাইতো। আজিয়া দেইবান দে এডিক্কা গরিব কাঙ্গাল মানুষ অক্কল বড় বড় বিল্ডিংর মালিক, একজন একজন লাম্বা লাম্বা উচল উচল বিল্ডিং বাঁধি বাঁধি প্রতিযোগিতা দিয়ে। কিয়ামতর লক্ষণ ইয়ানও তো ফা গেইয়ে। বউত গরিব মানুষ, বাপ দাদা গরিব আছিল, মাইনষর হাজ হাম গরি চইলতো, ফলগা হাম গইত্তো, আল চাষ গরিয়েরে সংসার চালাইতো। নিজর লাই এক জোড়া জুতা কিনিবার ফইসা ন আছিল, এক জোড়া গম মিক্কা হোত্তা কিনিবার ফইসা ন আছিল। আজিয়া বড় বড় বিল্ডিংর মালিক ইতারার ফোয়াছা। ফোয়া উগ্গা কেনে দুবাই যাই, হজ্জ বিজ্জ গরি দুবাই ফাটাইয়ে, ফোয়া ইবা টিঁয়া হামাই হামাই ফাটার দে হালি। বাফে কিন্তু ফাক্কা হোটা বাইন্দি, দোয়ান এক্কান কিনি লইয়্যি, ব্যবসা শুরু গরি দি, হদিন বাদে গাড়ি কিন্নি, একবারে লয় ইলাই কারখানা। গরিবর ফোয়া আজিয়া শিল্পপতি। যারা আগে জাকাত খাইতো, টিঁয়া ফইসার লাই মানুষর দুয়ারে দুয়ারে যারা ধর্ণা দিতো, আজিয়া জাকাত দেওয়ানর মালিক অইয়্যে, জাকাত দাতা বইন্যি। তারও ঘরর মধ্যে গরিব মানুষ অক্কল জাকাতর টিঁয়ার লাই লাইন ধরে দে দেখা যায়। মুসলমান, এই কিয়ামতর লক্ষণ ইন তখন ফা যার, আঁরাত্তে বুঝি লওয়া ফরিবো কিয়ামত বেশি দেরি নাই। রসুলে পাকত্তে একবার এক সাহাবী ফুছার লদ্দে, "متى الساعة يا رسول الله؟ কিয়ামত হঁত্তে অইবো হুজুর?" আল্লাহর নবী বয়ান ফরমান, "إذا ضيعت الأمانة", যখন আমানত ধ্বংস গরি দিয়া যাইবো, তখন কিয়ামত অইবো। সাহাবায়ে কেরাম ফুছার লইলেন, "وكيف إضاعتها يا رسول الله؟" আমানত ধ্বংস গরন কিরকম? আল্লাহর নবী ব্যাখ্যা গরের, "إذا وسد الأمر إلى غير أهله فانتظر الساعة." রসুলে পাকে ফরমাদ্দে, আমানত ধ্বংস গরন মানি যে যে ফদর উপযুক্ত ন, তারে যদি এই ফদত বোয়া যায়, যার হাছে যে দায়িত্ব আদায় গরনর যাত্তে যোগ্যতা নাই, ইবার মাথার উঅরে দায়িত্ব ইয়ান দেয়া যায়, তহন বুঝিবা দে কিয়ামত হাছে অইয়ে, কিয়ামতল্লাই অপেক্ষা গর। যিবা চেয়ারম্যান অনর উপযুক্ত নয়, ইবারে যদি বেয়াগ্গুনে চেয়ারম্যান বানাই দেয়, কিয়ামতর আলামত নয় নে? মেম্বরির উপযুক্ত ন দে বেডারে মেম্বর বানাই, কিয়ামতর আলামত। মসজিদর মুতোয়াল্লি বানাই দে এন মানুষরে, যিবা নাকি মসজিদর মিক্কা হনোদিন ফিরিও ন চায়, ফছিমিক্কা আচারও ন হায়, টিঁয়া ফইসা ডঁর মানুষ বুলি মসজিদর কমিটির সভাপতি বানাই, মসজিদর মুতোয়াল্লি বানাই, দাড়ি নাই দে নাই, ফাঁচ অক্ত নমাজত্তুন এক অক্ত নমাজও ন ফরে, এডিক্কা বেনমাজি মাইনষরে যদি মসজিদর মুতোয়াল্লি বানাই দেয়, ইয়ান কিয়ামতর আলামত নয় না? কিয়ামতর আলামত নয় না? আঁরার এডে 6 নম্বর ইউনিয়ন ফটিয়া থানা। একবার উগ্গা চেয়ারম্যান অইয়ে দে, ইবা সাইন গরি ন জানে। ইবার হাম অইলদে গোস্ত হাডি হাডি গোস্ত বেচন। মাফ বড় ঠিক আছিল, মাফফান ঠিক। উচ্চালি গরিয়েরে গোস্ত মাফি দিত। সাধারণত তো গোস্ত বেচে দে ইতারা, কেন মাফে হম দিতো চায়। ইবা কিন্তু মাফ টাফ ফাক্কা আছিল। বেয়াগ্গুনে হঅ বুলি বড় দাঁড়া গরাই দিয়ে, ঘটনা চক্করে কেন অই গিয়ে গই। চেয়ারম্যান যহন অই গিয়ে গই, গরিবো কি? থানাত যাইয়েরে শপথ গরি, চেয়ারম্যানে গোসিলতে সাইন গরা ন ফরে, তো সাইন ন জানে। শিক্ষিত মানুষ অক্কল বেয়াগ্গুনর হল্লা নিচু। আঁরা ইয়া এই আনফরা আইনুল্লাহ বকলম উগ্গুয়ারে সালাম গরা ফরিবো দে না, বড় বড় শিক্ষিত অক্কলত্তে। এ চেয়ারম্যান ইবা সাপ্তা 2 সাপ্তা ট্রেনিং দি দুটা সাইন শিক্কে দে। সরয়া দন্ত্য ন ষকার ন, উগ্গুয়া উরুর তলাত, অক্কর আর উগ্গুয়া নিচুর তলাত। 2 সাপ্তা মিন্নত গরি শিক্কে। এই আনু লেখি চেয়ারম্যান হেন্নি। কিয়ামতর আলামত। এক এক্কান ফা যার দে দুনিয়াত। রসুলে পাকে ফরমাদ্দে, যাত্তে যেই স্থানত বইয়নর যোগ্যতা নাই, যে যেই ফদর উপযুক্ত ন, তারে যদি এই ফদত বোয়া যায়, মন্ত্রীর উপযুক্ত ন, মন্ত্রী অইয়ে, এমপির উপযুক্ত ন, এমপি অইয়ে, চেয়ারম্যানর উপযুক্ত ন, চেয়ারম্যান অইয়ে, মোহতমির উপযুক্ত ন, মোহতম অইয়ে, সুপারিনটেন্ডেন্ট উপযুক্ত ন, সুপারিনটেন্ডেন্ট অইয়ে, ইন বেয়াগ্গিন কিয়ামতর আলামত। ইন বেয়াগ্গিন ফা যার দে ন? মুসলমান, আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, إن من أشراط الساعة أن يرفع العلم ويكثر الجهل ويكثر الزنا ويكثر شرب الخمر. আর আরো কয়েকখান কিয়ামতর আলামত। ইন উনিলি আরো টের ফাইয়ুম, ইন বর্তমানে ফা যার না ন যার। অর্থাৎ কিয়ামতর কয়েকখান পূর্বাভাস আলামত উনো। একখান, দ্বীনি এলম দুনিয়াত্তুন উডি যাইবো। দ্বীনি এলম, আসমানি এলম আস্তে আস্তে দুনিয়াত্তুন খতম অই যাইবো। মূর্খতা চারিদিক্কা ছাই যাইবো। দ্বীনি এলম, দ্বীনি শিক্ষা আস্তে আস্তে দুনিয়াত্তুন যাইবো। কিয়ামতর লক্ষণ। ইয়া যারগই দে ন, হনকিয়ে নিজর ফোয়ারে মাদ্রাসাত ফইত্তো ন দে। আঁরা বউত দেইক্কি দে, বউত আলেম, গরিব মানুষ আছিল, বাফে ফের আলেম বানাইয়ে, আলেম ইবা ফোয়া উগ্গুয়া নিজে দুবাই টুবাই যাইয়েরে টিঁয়া ফইসা হামাইয়ে। দুবাই যহন গিয়ে টিঁয়া ফইসা হামাইয়ে, মানে টিঁয়া যহন বেশ অইয়ে, এহন নিজর ফোয়ারে আর মাদ্রাসাত ন ফরায়। ইবা দে স্কুলত, স্কুল শেষ গরি কলেজত, ইউনিভার্সিটি। তো দ্বীনি শিক্ষার লাই দ্বীনি শিক্ষার লাই মাদ্রাসার মধ্যে ভর্তি গরে দে মানুষ আস্তে আস্তে হমি যাইবো। কিয়া? বেয়াগ্গুনর মাথা ভুতর এক হতা আছে দে, মাদ্রাসাত ফইল্লে ভাত হাই ন ফারে। মাদ্রাসাত ফইল্লে হদে ভাত হাইত ফারিবো না। মুয়াজ্জিনি গরিবো দেরি, ইমামতি গরিবো দেরি, এন হয়। এতাল্লাই মাদ্রাসার শিক্ষা ইয়ানরে দুনিয়ার একবারে নিম্ন স্তরর শিক্ষা বুলি মনে গরে। মাদ্রাসা মসজিদর চঅরিগনরে একবারে নিম্ন স্তরর চঅরি বুলি মনে গরে। এতাল্লাই মাদ্রাসার মধ্যে ফোয়াছা ফইত্তো ন দিবো, ফোয়াছা ছাত্র ভর্তি ন গইত্তো ন গইত্তে, দুনিয়ার মধ্যে আলেম যারা আছিল, অভিজ্ঞ আলেম যারা, বড় বড় অভিজ্ঞ আলেম, কোরআন হাদিস ভালা গরি বুঝে দে এডিক্কা আলেম দুনিয়াত যারা আছিল, তারা আস্তে আস্তে উগ্গা উগ্গা দুনিয়াত্তুন দফন অই যাইবো গই। إنما يقبض العلم بقبض العلماء। আলেম যহন কবরত যাইবো গই, আলেমর উয়ারে দ্বীনি এলম, আসমানি এলম কবরত যাইবো গই, দফন অই যাইবো। নতুন হনো অভিজ্ঞ আলেম দুনিয়ার মধ্যে তৈয়ার ন অইবো। অভিজ্ঞ আলেম যারা আছিল, ইতারা উগ্গা উগ্গা মৃত্যুবরণ গরি গরি গেইয়্যে গই। যাদ্দে এডিক্কা আর উগ্গা আলেম ন উডের। বর্তমানে অনে চঅন, দ্বীনি এলমর শত্রু বেশি, দ্বীনি শিক্ষার শত্রু বেশি। মোবাইল বাইর অইলে তো আরো শত্রু বাইর। গম গম ছাত্র, হত মেধাবী ছাত্র, মেধারে নষ্ট গরি ফেলার তো মোবাইল চাই চাই। মোবাইলর বেয়ারাম ইবে, উদা স্কুল কলেজত ন, মাদ্রাসার ভিতরও মোবাইলে মেধাবী ছাত্র অক্কলরে দ্বীনি এলমত্তুন বারা ফিরাই ফিরাই রাখে। গম গরি লেহাফরা ন গরে, মোবাইলত লক্ষ্য বেশি। যার হারনে যাই দরো মজবুত আলেম, অভিজ্ঞ আলেম তৈয়ার ন, সামনে আরো ন অইবো। মুসলমান, রসুলে পাকর হতা এক এক্কান 100% সত্য প্রমাণিত। আল্লার নবীয়ে ফরমাদ্দে, আস্তে আস্তে দ্বীনি এলম, দ্বীনি শিক্ষা দুনিয়াত্তুন উডি যাইবো, মূর্খতায় ছাই যাইবো। আর কোরআন হাদিস ভালা গরি ন ফরিবো, মাসালা মাসাইল ন জানিবো, ন জানিলে ভুল ভ্রান্তি ফতোয়া দি দি মানুষরে গোমরা গরিবো। মাইনষরে গোমরা গরিবো। ভুল ফতোয়া দিবো। ফথে ঘাটে জানিলেও ন জানিলেও আন্দাইজ্জা ফতোয়া এক্কান দি ফেলিবো। فضلوا وأضلوا। নিজেও গোমরা অইয়্যে মাইনষরেও কি দি? গোমরা গরিবো। দ্বীনি এলম, দ্বীনি শিক্ষা আস্তে আস্তে দুনিয়াত্তুন খতম অই যাইবো গই। অথচ এই আসমান টুনি ছাড়া আল্লাহ পাকে রাইক্যে দে কি হারনে? যতদিন দ্বীনি এলম শিক্ষা দে বন্দল, আলেম ওলামা দুনিয়াত থাকিবো, আসমান থাকিবো, আর কিয়ামত ন অইবো। আল্লাহর পয়গম্বরে ফরমাদ্দে, যতদিন আল্লাহ আল্লাহ জফে দে বন্দা দুনিয়াত থাকিবো, কিয়ামত ন অইবো। قال رسول الله صلى الله تعالى عليه وسلم: لا تقوم الساعة حتى يقال في الأرض الله الله। অতক্ষণ ফইয্যন্ত কিয়ামত ন অইবো, যতক্ষণ নাকি আল্লাহ আল্লাহ জফে দে বন্দা দুনিয়াত থাকে, আল্লাহর নাম, উগ্গা প্রাণীও যদি আল্লাহর নাম জফে দে থাকে, আল্লাহর নাম লদে এইল্যা বন্দা একজনও থাকে, তখন কিয়ামত ন অইবো। আল্লাহর নাম মুখদি বাইর গরে দে হনে? যার অন্তরর মাঝে আল্লাহ থাকে, ইমানদার। আল্লাহর নাম যার দিলত থাকে, তার জুবানদি আল্লাহ বাইর অইবো। অ ভাই, কেন আছো? আল্লায় দিলি ভালা অইয়্যি। হানা হাইয়্যো না, আল্লায় হাবাইয়্যি। শহরত গেলা না, আল্লায় লই গেইয়্যি। আইস্যো না, আল্লায় আনাইয়্যি। হতায় হতায় আল্লাহর নাম বাইর গরে দে বন্দা, মুসলমান, যতন থাইবো কিয়ামত ন অইবো। কিয়ামত ন অইবো। আল্লাহর নাম লইয়া বেয়াগ্গুন যেত্তে মরি যাইবো, তখন কিয়ামত অইবো। মানে আল্লাহর নাম লয় দে বন্দা, দিলত আল্লাহর আজমত, আল্লাহর বড়ত্ব দিলত থাকিলি, তই এরা মুখদি আল্লাহ বাইর অয়। মুসলমান, দুনিয়ার মধ্যে ইমানদার তৈয়ার অয় দে, আল্লাহর নাম দিলত আছে, আল্লাহর আজমত বড়ত্ব দিলত পয়দা অয় দে কিয়র দ্বারায়? দ্বীন ধর্মর আলোচনা থাকিলে, দ্বীন ধর্মর আলোচনা থাকিলে হতে যদি হক্কানি আলেম ওলামা দুনিয়াত থাকে, হক্কানি ওলামায়ে কেরাম দুনিয়াত থাকিলে, ইতারা দ্বীন ধর্মর আলোচনা যখন গরিবো, আল্লার নাম লইয়া তৈরি। তে আলেম থাকিলে দ্বীন ধর্মর আলোচনা থাকে, দ্বীন ধর্মর আলোচনা উনতে উনতে আল্লার বড়ত্ব মানুষর দিলত বইয়ে, তখন আল্লার নাম মুখত আনে। যখন অরে অরে আল্লার নাম মুখর মধ্যে, আলহামদুলিল্লাহ গাল ফুলাইয়েরে হয়। তে এইল্লে ইমানদার, ধার্মিক মানুষ তৈয়ার অদে দ্বীন ধর্মর আলোচনা থাকিলে। দ্বীন ধর্মর আলোচনা থাইবো দে হন্তে? আলেম ওলামা থাকিলে। তো ঘুরে গেলে হওয়া ফরিবো দে, আলেম ওলামা যেতদিন দুনিয়াত থাকে, কিয়ামত অইতো। এহতাল্লাই কিয়ামতর দিন আল্লাহ পাকে যখন বিচার কাজ আরম্ভ গরিবো, মানুষর ফয়সালা গরিবাল্লাই, আদালতে ফয়সালা, বিচার কাজ আরম্ভ গরিবাল্লাই বইবো, আলেম অক্কলরে ডাকিয়েরে আল্লাহ হইবো, يا معشر العلماء، إني لم أضع فيكم علمي لأعذبكم. ও আলেম অলর জমাত, আঁই তোঁয়ারারে দুনিয়ার মধ্যে এলম দিয়ে দি, তোঁয়ারার কলবর মধ্যে আঁর এলম আর জ্ঞান তোঁয়ারার কলবত দিয়ে দি, রাইক্কি দি, তোঁয়ারারে আঁই আজাব দিবার লাই ন, শাস্তি দিবার লাই ন। قد غفرت لكم ولا أبالي. তোঁয়ারারে আঁই মাফ গরি দিলাম, হনে কি হইবো হনো ফরোয়া ন গরি। আলেম অলর সম্মান বাড়াইবো দে। মুসলমান, এহতাল্লাই আল্লার হাবিবে বয়ান ফরমাদ্দে, দ্বীনি এলম থাকিলে, আলেম ওলামা থাকিলে, মুসলমান, জিকির গরইয়া মানুষ দুনিয়াত তৈয়ার অইবো, আল্লার জিকির গরইয়া বান্দা দুনিয়াত থাকিলে কিয়ামত ন অইবো। এহতাল্লাই কিয়ামতর পূর্বাভাসর দিকে দ্বীনি এলম উড়ি যন। তা দ্বীনি এলম দুনিয়াত্তুন আস্তে আস্তে উড়ি গেলে গো, দ্বীনি ধর্মীয় আলোচনা ন থাইবো। ধর্মীয় আলোচনা ন থাইলে আল্লার জিকির গরইয়া তৈয়ার ন অইবো। আল্লার জিকির বন্ধ অই গেলে কিয়ামত অইবো। ويكثر الزنا, জেনার গুনা দুনিয়াত বাড়ি যাইবো, কিয়ামতর এক্কান পূর্ব লক্ষণ। ইয়া জেনার গুনা আগত্তুন বাড়া, ইয়া বাড়ি ন যায়। বেড়ানি, মরতফোয়া, মাইয়াফোয়া, ফার্কে ফার্কে, কক্সবাজার, এডে ওডে, বেড়ানি বাড়ি ন যায়, বেড়াদ্দে। পিকনিক খাইবার লাই গাড়িয়ে গাড়িয়ে মাইয়াফোয়া, মরতফোয়া যার গই দে হডে, কক্সবাজার যার, সেন্ট মার্টিন যার, বান্দরবন যার, সিলেট যার, এডে যার, ওডে যার। যার দে ন, আলগা মরতফোয়া, আলগা ফুরুষর লই বেড়াইবাল্লাই যাতে যাতে এডে অবৈধ সম্পর্ক অই যার গই। এইভাবে এইভাবে আলগা নারী ফুরুষ অবাধ মেলামেশা করতে করতে জেনার গুনা দুনিয়াত আগর তুলনায় বাড়ি গিয়ে দে ন না? মাইয়াফোয়া দিয়ে দে জামাইরে। এহন দুলাভাইয়ে নিজর বউরে লই ন যার, কক্সবাজার বেড়াইতে যাতে হালিরে লই যার গই। ওরে হদ্দে, কিরে বা, মাইয়াফোয়া উগ্গুয়া না দিলাম, তুই আর উগ্গুয়া কা লই যর? মুসলমান, পর্দার সিস্টেম দুনিয়াত্তুন আস্তে আস্তে যখন উড়ি যাইবো, জেনার গুনা দুনিয়াত বাড়ি যাইবো। জেনার গুনা বাড়ে দে কেনে? বেফর্দগি বাড়ি গেলে। তুলনামূলকভাবে এহন বেফর্দা বাড়ি গিয়ে দে ন? মুসলমান, রসুলে পাকে বয়ান ফরমাদ্দে, ويكثر شرب الخمر, মদ ফান বাড়ি যাইবো। মদ ফান বাড়ি যঅন এক্কান কিয়ামতর লক্ষণ। মদ ফান বাড়ি যাইবো। রসুলে পাকে আরেক হাদিসত ফরমাদ্দে, এন উগ্গুয়া সময় আইবো, যখন মানুষ অক্কলে নাম ফরিবর্তন গরি গরি মদ ফান গরিবো, নেশা খাইবো, নাম আরেক্কান, মদ নাম নাই, ফানি খাইয়ে দে। ইতা ঢুলের কা হদ্দে ফানি খাইয়ে দে। ফেন্সিডিল, মদর নাম দিয়ে দে ফেন্সিডিল। ইয়াবা দিয়ে দে ট্যাবলেট, ইয়াবা। ওরে শেখ, দৌর মিক্কাত্তুন যারা গাড়িত গরি আইবো, পুলিশে এডে ওডে খালি চেক গরে দে, বিরক্ত বিরক্ত বানাই ফেলায়। ট্যাবলেট উন তো হয় দে, জিন্দেগি ন দেইলাম, আতিক্কে বিতিক্কে আঁরারেও চেক গরে। এডে বলে হনগুয়ায় ফঅরি ভুতর গরি বলে ট্যাবলেট উন আইন্নে ধরা ফইরগে, আঁরা বেগ্গুনরে সন্দেহ গরের দেরিয়া। হম গরে নে, হম গরে, ইতারা দেইলে টের ফায়। আর বলে যারা বেচে, ইতারা ইন্দি বেইচ্চে দে, উন্দি পুলিশরে হই দে। ওয়া, ফলনা নম্বরর গাড়ি ইয়ানত, এত নম্বর সিটর মধ্যে মানুষ যার, ইবাতে তোয়াইলে ফাইবে। বেচিয়েরে আবার ফুলিশরে লাগাই দের। অদে অদে গাড়ি ইয়ান নম্বর চাই চাইয়েরে ধরি ফেলার। মুসলমান, মদ ফান বাড়ি যাইবো। আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, "ليشربن ناس من أمتي الخمر يسمونها بغير اسمها"। আঁর উম্মতর কিছু মানুষ অক্কল মদ ফান গরিবো, মদ ফান গরিবো, নাম ফরিবর্তন গরি গরি, নাম দিবো দে আরেক্কান, হাদ্দে নিশা, হাদ্দে মদ। মদ হাইবো দে অইন্য নাম দিয়েরে। আইচ্ছা, নাম আজারো বদলক। কুরার গুরে যুদি মিডা নাম দে, ইন বাস্তব ফান যাইবো গই না? গু গু থাইবো দে, ইন মিডা নাম দিলেও মিডা অইতো ন। মদরে নাম আরেক্কান দিলেও দহবো। মদ মদে থাইবো, নিশা নিশাই থাইবো, হারাম হারাম থাইবো, হালাল ন। ويكثر شرب الخمر, রসুলে পাকে বয়ান ফরমার, কিয়ামতর এক্কান পূর্বাভাসর দিকে মদ ফান বাড়ি যাইবো, মদ ফান বাড়ি যাইবো। গুরা গুরা ফোয়া, 10-15 বছইজ্জা ফোয়া, মদ হাদ্দে, মদ ব্যবসা গরে, মদ বানা ব্যবসা গরে, মদ হাইয়ো। একদিন আতিক্কা সিএনজিত গরি যাইদ্দে এক জাগাত্তুন খালকুলত্তুন রাস্তা দি যাইর। আতিক্কা দোয়ান এক্কানত্তুন আঁধারর ভুতরে, দোয়ান বাঁধা, বারান্দাত বই রই আঁধার ফাঁধার। আইয়েরে দুইজন ফোয়া, সিএনজির ঢাকুদি, সামনে দোয়ান সুফেলে। মুই ডরাইয়ো গেই, কিরে? আঁরে কিছু ন হয়, ড্রাইভাররে হই। আবার ছাড়ি দি, আঁই হইদ্দে কি হইয়ে দে? হদ্দে না, ইতারা বইস্যে দে বলে, ইক্কত্তুন বলে ফানির গাড়ি আইবার হতা আছিল, ফানি। ফানি আইস্যে না হনো, চাইয়ে দে। মদরে নাম দেদ্দে ফানি। দেইলাম দে ফোয়া ইবে, এই 10-15 বছরত্তুন বয়স বেশি ন। মুসলমান, মদ ফান গরন হারাম, দাফে দাফে কোরআনর মধ্যে মদ ফান গরন হারাম গরি দি, হারাম অনর ফরে তুলিয়েরে কিয়ামত ফইজ্জন্ত আর পৃথিবীর মধ্যে হনকে মদরে হালাল গরি ন ফারিবো। মদ ফান গরন বাড়ি গেইয়ে। বেচা কিনও বাড়ি গেইয়ে। ইন বলে টিঁয়াও বেশি। ইনর ফিছে এত সেক্কা, ইন বলে বেশি দাম। ট্যাবলেটও। আগে মনে গইত্তাম দে, এই ট্যাবলেটও গিলিয়েরে, ফানি দিয়েরে গিলি হাই বুলি। অইন্য ট্যাবলেটর মতন। ইয়া হাই দে ন বলে, ধুঁয়া, ধুঁয়া অয় দে। হত ডইল্যা, হত ডইল্যা নেশা হার। বিভিন্ন নাম বদলি, বিভিন্ন ঢক ধরি নেশা ব্যবহার গরেদ্দে। ইঞ্জেকশনর মাধ্যমে নেশা দিবে। বেগ্গিন কিয়ামতর লক্ষণ। আল্লাহর পয়গম্বর ফরমার, "ويقل الرجال ويكثر النساء"। দুনিয়ার মধ্যে দেইবা দে মরদ ফোয়া হমি যাইবো, মাইয়া ফোয়া বাড়ি যাইবো। রসুলে পাকর এ হতাগুন তো বর্তমানে বেশি ফা যার, সত্য প্রমাণিত। এহন বাজারে সাজারে গেলে, আগর জমানার মধ্যে মাইয়া ফোয়ালে বাজার গইত্তো ন দেইখতাম। ইয়া দোয়ানত যন, এনে কেঁচা বাজার গইত্তাম যন, মাছর দোয়ানত যন, মরদ ফোয়াত্তুন মাইয়া ফোয়া কাস্টমার বেশি। জামাইরে ঘরত বওয়াই রাখে, তুঁই ন চিনিবে, ফোঁচা ফোঁচা মাছ হদুন লই আইয়্যো, আঁই যাই, টিঁয়া দঅ। জামাইত্তুন আতাইয়েরে টিঁয়া বেয়াগ্গুন লই, বউ যাইবো দে বাজার গরিবার লাই। রান্না গরিবো দে বউয়ে, কিনিবো দে বউয়ে। হনো বেকুব ন। জামাইরে হইতো, চাব মইতে, বারর হাম বেয়াগ্গিন আঁই গইত্তাম, রান্না বান্না বেয়াগ্গিন তুঁই গরো। ফোয়াছা ওঁচন, ধোয়া ফালা গরন, গোসল আসল গরন, ইন তুঁই গরো। ইন না। নিজর হাম নিজরগিন রাখি, জামাইয়ে অফিসত্তুন আইবো দে তৈয়ার ভাত হাইবার লাই। বউয়ে রান্না বান্না গরিবো, বাজারও গরিবো। তইলে মার্কেটত গাড়ি ঘোড়াত গরি হনো মিক্কা যাতে, লোকাল গাড়িত গরি, মরদ ফোয়া প্যাসেঞ্জারত্তুন মাইয়া ফোয়া প্যাসেঞ্জার বেশি। আগে মাইয়া ফোয়া হম আছিল, দরহারে যাইতো দে। এতাল্লাই মাইয়া ফোয়ার আলাদা সিট, মহিলার সিট আলিদা থাইকতো, আরো ফিছদি। ইয়া না, হাঁদে হাঁদ মিলাইয়েরে। মরদ ফোয়া মাইয়া ফোয়া একই সিট, যে হনো সিটত মরদ ফোয়া বইত ফারিবো, মাইয়া ফোয়া বইত ফারিবো। একই ঢাকুদি লাগালাগি ঢাকে ঢাকে বইয়েরে মাইয়া ফোয়া মরদ ফোয়া এইল্যা যাদ্দে আছে। ইয়া শুরু অই গিয়ে। আঁরা আগে সিএনজির আগদি ড্রাইভার দুই ঢোদি, যে সিট আছে দুইয়ান, ফিছদি তিনজন বই, আগেদি দুইজন। হনোদিন মাইয়াফোয়া ড্রাইভারর ঢাকদি বস্তা ন দেইক্কিলাম। বলকে ফিছনে মরতফোয়া থাইলে বিয়াগ্গুন, আত্তিক্কা মাইয়াফোয়া উগ্গুয়া আইলে, হুজুর, অনে এক্কান আগদি আইয়ো। মাইয়াফোয়ারে ফিছে বওয়াইবাল্লাই আগদি মরতফোয়ারে ঢাকি লই। এদিন এদে আইলাম দে, ফেকুয়া সমনেত্তু বদরখালিয়ত যাইবাল্লাই ট্যাক্সিত উডিলাম দে, আগদি উইট্টে দে দুয়া মাইয়াফোয়া, উগ্গুয়ার হোলত লেদা ফোয়া আছে, ড্রাইভারর ঢাকদি। মানে ভালা অইয়ে, ড্রাইভারর তো এক্কানা শান্তিয়ে গাড়ি চালানি অয়। শরম, হায়া, লজ্জা, বেয়াগ্গুন দুদাইয়েরে গেইয়ে। বেয়াগ্গুন কিয়ামতর লক্ষণ। মুসলমান, আল্লার নবীয়ে ফরমার, মরতফোয়াত্তুন মাইয়াফোয়ার সংখ্যা বাড়িবো। حتى يكون ل50 امرأة القيم الواحد. রসুলে পাকে ফরমাদ্দে, মাইয়াফোয়া, মরতফোয়ার তুলনায় মাইয়াফোয়া এত বাড়িবো দে, 50 মাইয়াফোয়ার বিফরীতে একজন মরতফোয়া অইবো। 50 জন মাইয়াফোয়ার বিফরীতে উগ্গুয়া মরতফোয়া। তইলে কেন বাড়া বাইর গিয়ে চঅন ইয়া। মাইয়াফোয়া 50 জন, মরতফোয়া অইলদে উগ্গুয়া। হদ্দুর বাইর গিয়ে? আস্তে আস্তে ইক্কো দো 50 জনর মোকাবেলাত উগ্গুয়া ফুরুষ অইবো দে, এদ্দুর ইয়া ন ফোঁছিবো, আস্তে আস্তে যার ফান লাগের। যেইভাবে বাজারে সাজারে মাইয়াফোয়া বাড়ের, গাড়ি ঘোড়ায় মাইয়াফোয়া বাড়ের। ইয়া তো অফিস আদালতে তো মাইয়াফোয়া বেশি। অফিসর মাইয়াফোয়া। অফিসর মাইয়াফোয়া, পোস্ট অফিসত যাই চাইলেও মাইয়াফোয়া অফিসার বেশি, ডাক্তরখানাত যাই চাইলেও, এডে ফদত বেশি তো প্রায় মাইয়াফোয়া। একবারে আঁরার দেশর উচ্চ লেভেলত্তু লইয়েরে নিচুর লেভেল ফইয্যন্ত। চইরগিয়া, সরকারি বেসরকারি চইরগিয়া গিয়া বেশি, ব্যাংকর মইধ্যে কি মাইয়াফোয়া বেশি। তো রসুলে পাকর হতা ইয়ান, আল্লার পয়গম্বরর হতা ইয়ান, একবারে সইত্য প্রমাণ অদ্দে, ইন বিয়াগ্গিন কিয়ামতর লক্ষণ। আর উগ্গুয়া হাদিসর মইধ্যে আল্লার পয়গম্বরে বয়ান গরেদ্দে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, কিয়ামতর কিছু পূর্বাভাস আল্লার নবী হঅর। قال رسول الله صلى الله عليه وسلم: إذا اتخذ الفيء دولا والأمانة مغنما والزكاة مغرما وتعلم لغير الدين. যখন যুদ্ধর মইধ্যে কাফেরর লয় যুদ্ধ গইজ্জে দে, এডে কাফেরত্তুন যার টিয়া ফইসা গনিমতর মাল ফাইয়্যে, ইনরে নিজর সম্পদ গইজ্জে মুসলমান, দেনাতে বাঁতে যদি খরচ গরিবো, এবং আমানতরে নিজর সম্পদ, والأمانة مغنما, আমানত রাখিলে আমানতর খিয়ানত গরিবো, ইনরে গনিমতর মালর দিকে ব্যয় গরিবো, জাকাতরে দণ্ড মনে গরিবো, ইন বিয়াগ্গিন কিয়ামতর লক্ষণ, কিয়ামতর পূর্বাভাস। জাকাত যেহন ফরজ গইজ্জে আল্লাহ পাকে, মানুষর দিলত যখন নাকি অন্তরত যখন টিয়া ফইসার লোভ লালসা যখন নাকি মানুষর অন্তরত বাড়িবো, তখন জাকাত দিবো দে, জাকাতরে নিজর দণ্ড জরিফানা বুলি মনে গরিবো। যখন জাকাত দিবো দে ইতারা জাকাতরে জরিফানা মনে গরিবো, বুঝিবা দে কিয়ামত হাছে। জাকাত দিয়ন ফরিবো দে মনর খুশিয়ে, আলহামদুলিল্লাহ, আল্লার শুকর গরা ফরিবো। যারে আল্লায় জাকাত দিবার ক্ষমতা দিয়ে, জাকাত দিয়নর উপযুক্ত বানাইয়ে, আল্লার হাঁছে শুকর গরা ফরিবো। আল্লায় আঁরে জাকাত হইয়া ন বানাই, জাকাত দইয়া বানাই। আল্লার শুকর গরি, মানুষর হাঁছে আত ফাতিবাল্লাই আঁরে গরিব ন বানাই, ডঁর মানুষ বানাই, মানুষরে দান গরিবার ক্ষমতা দি, আঁই আল্লার শুকর গরা ফরিবো। গরিব অলরও আঁই দান গরির, মাদ্রাসা অলরও দান গরির, মাহফিলর মইধ্যে দান গরির, মসজিদর মইধ্যে আঁই দান গরির। আল্লায় আঁরে দাতা বানাইয়ে, দান গরিবার ক্ষমতা আল্লায় আঁরে দিয়ে, মানুষর দুয়ারে দুয়ারে খুঁজিবাল্লাই, ভিক্ষা চাইবাল্লাই আল্লায় আঁরে ন বানাই। আল্লার শুকর গরন আছিল দে ন, খুশি অন আছিল। তইলে জাকাত যারা দে, মনর খুশিয়ে জাকাত দিয়ন আছিল। ইয়া মনর খুশি নাই, হদ্দে কি মুসলমান অইলাম, ফত্যি বছর লাখ লাখ টিয়া মাইনষরে দি ফেলা ফরে, যেন নাকি তারা আঁর হাঁছে টিয়া লাগাইয়ে। হদ্দে কেন মুসলমান অই দিয়ান, মুসলমান অই দে, ইন জরিফানা দিয়া ফরেদ্দে। ফত্যি বছর জহাত দের, জহাত ইন বলে ফরজ, দিয়া ফরিবো। মুসলমান কে অইলাম, বছরে বছরে হয়তো 40 ভাগর এক ভাগ জরিফানা দিদ্দে। জহাত দেদ্দে ইনরে মনর খুশিয়ে ন দের, অফারগ দেদ্দে। মনে ন হঅর দিবার লাই, মনর উল্ডে গরি দেদ্দে, মনর লই যুদ্ধ গরি। ইয়ানরে তে খুশিয়ে, মনর খুশিয়ে ন দের। আনন্দ চিত্তে জাকাত দেদে, এইল্লা ন। বাইধ্য অইয়েরে ন ফাত্তে দেদ্দে। হদ্দে জরিফানা দির ফান লাগের। মুসলমান কা অইলাম, অইন্য ধর্মর কুনু তো জহাত নাই। আঁরা মুসলমান কা অইলাম, দোষ গইর্গি। জরিফানা দিয়া ফরে। জাকাতরে জরিফানা মনে গরে দে হঁত্তে? যহন নাকি বন্দার দিলর ভুতরে টিঁয়া ফইসার লোভ লালসা গলি যায়। ধন দৌলত, হামন্নান হনো নাজায়েজ ন। ধন দৌলত টিঁয়া ফইসা হামাই হামাই হালাল ভাবে গরিব অকলর খরচ, দান গরিলে হত বড় সওয়াব, জাকাত দিলে হত বড় এক্কান ফরজ এবাদত আল্লায় গরিবাল্লাই তৌফিক দি খুশি অন চায়। ইয়া না, টিঁয়া ফইসা কিরফন, দিতো মনে ন হঅর, বাঁধি রাইকতো মনে হয়। ইয়ান টিঁয়া ফইসার মহব্বত দিলত আছে দে ইয়ানর লগে। ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি আল্লার হাছে দোয়া গইত্তো দে, مال و دولت کی ہوس دل سے نکال، دل کو پرانوار کر اے ذوالجلال۔ অ খোদা, আঁর অন্তরত্তুন ধন দৌলতর মহব্বত বাইর গরি দঅ, অনর মহব্বত এবং অনর হাবিবর মহব্বত দিয়েরে আঁর কলবরে আলোকিত গরি দঅ। দুনিয়ার মহব্বত, ধন দৌলতর মহব্বত, ইয়ানে বন্দার কলব নষ্ট গরি ফেলায়। আল্লার নবী বয়ান ফরমার, "والزكاة مغرمة"। যারা জকাত দিবো দে, জকাতরে মুসলমান আল্লার এক্কান ফরজ এবাদত বুঝি ন গরিবো, জরিফানা হিসাবে দান গরের বুলি তারিবো। ইয়ান এক্কান কিয়ামতর লক্ষণ। "وتعلم لغير الدين"। দ্বীনি এলম শিকিবো, কিন্তু নিয়ত হনো দ্বীন শিকন ন। দ্বীন শিকনর নিয়তে দ্বীনি এলম, দ্বীনি শিক্ষা অর্জন গরিবো দে ন। নিয়ত অইলদে দুনিয়া। তুই কিল্লা ফন্না ফরদ্দে? হদ্দে আঁর বাপ মসজিদ এক্কানর খতিব আছিল, মাসে 30,000 টাকা বেতন। আঁইও যদি মৌলভী অইত ফারি, খতিবগিরি ইয়ান দখল গরিত ফারি। ইয়া দ্বীনি এলম ফরদ্দে নিয়ত দ্বীন নে? না, দুনিয়া। তুই কিল্লা ফন্না ফরদ্দে? হদ্দে আঁই ফন্না ফরিদ্দি, আঁর বাফে ওয়াজ গরি গরি টিঁয়া হামাইতো, আঁইও ফন্না ফরি বড় বক্তা অইয়ুম, আঁই ওয়াজ গরি গরি টিঁয়া হামাইয়ুম। এই সমস্ত নিয়ত আর লোভর নিয়ত, দুনিয়াবি নিয়ত যদি দিলত থাকে, তইলে এলমে হনো ফায়দা ন দিবো, সওয়াব ন দিবো। ইন অইলদে কিয়ামতর এক্কান লক্ষণ। দ্বীনি এলম শিকিবো, নিয়ত ভালা ন অইবো, দুনিয়ার নিয়তে দ্বীনি এলম শিক্ষা গরিবো। ইন অইলদে কিয়ামতর পূর্বাভাস। মুসলমান, وأطاع الرجل امرأته وعق أمه، وعق أمه، وأطاع الرجل امرأته। বিয়া গরিয়েরে বউ আইন্যে দে, বউর হতা ধরি চলে, মার হতা ন মানে। বউত মানুষ বউ আনিবার আগে মা বাপ দোনোজনর লয় মিল আছিল। বউ আননর বাদে বউ ভালা ন ফরে দে। বউ যদি ভালা ন ফরে, হদিন বাদে মারে দেইন ন ফারে, বাফরে দেইন ন ফারে, ইতারারে জুদা, ইতারাত্তুন জুদা খাই। নইলে ফোয়ারে কুসল্লা দিতে শহরত বাসা, বাসা এক্কান লই শহরত উঠি। মা বাফ ফোঁজা লাগদে, ইতারারে হাবনও ফোঁজা লাগে, সেবা গরনও ফোঁজা লাগে। মুসলমান, রসুলে পাকে ফরমার, যেই ফুরুষে নিজর স্ত্রীর হতা মানি চলে, মার নাফরমানি গরে, মার অবাইধ্য চলে, ইয়ান এক্কান কিয়ামতর লক্ষণ। وأدنى صديقه وأقصى أباه। নিজর বন্ধু বান্ধবরে হাছে টানি লয়, বাফরে দূরে সরাই দে। বাফে ডাকিলে যাইতো মনে ন হয়, বন্ধুয়ে টেলিফোন গইল্লে তাড়াতাড়ি দুঁরি চলি যায়। বাফে ডাকের দে হতা হইতো সময় নাই। বন্ধু অলে ক্যারাম বোর্ড খেলা হাইতো ডাকের দে ইক্কা যার, ক্রিকেট খেলা চাইবার লাই, চাইবার লাই, হাইবার লাই ন। বন্ধু ডাকের দে ইক্কা দুঁরি যার, বাফে এক্কান হাম হর দে ইয়ান কিন্তু মনে ন ফর। তইলে মা বাফর নাফরমানি মুসলমান কিয়ামতর লক্ষণ। আল্লাহ পাকে ফরমাদ্দে, যহন নাকি সন্তানে মা বাফর অবাইধ্য চলিবো, অথচ তারার লয় সর্বোচ্চ আদব কায়দার ব্যবহার গরন আছিল, তারার খেদমত সেবা গরন আছিল, এডিক্কা আদবর জাগাত যদি বেয়াদবি গরি গিয়ে দে অয়, দুনিয়া আর রাখিবার সময় নাই, আঁই কিয়ামত গরি দিয়ুম। মা বাফর লয় নাফরমানি গইল্লে কিয়ামত গরি দিবো আল্লাহ। মুসলমান, এই লক্ষণ ইন বেয়াগ্গিন এক্কান এক্কান ফা যার দে নয় নে? মা বাফর অবাইধ্য চলিলে বন্দা ইবার, সন্তান ইবার দুনিয়া বরবাদ, আখেরাত বরবাদ। মা বাফর অবাইধ্য চলনর এক্কান এক্কান হারাবি, বড় এক্কান, মুসলমান, বড় এক্কান শাস্তি কি? দুনিয়াত্তুন যাইবার সমত মুখেদি কলমা বাইর ন। মা বাফর বদদোয়া অইলে দে, ইতারার দুনিয়ার জীবনও হষ্ট জীবন অয়। যে মা বাফরে হষ্ট দে, তার ফোয়াছায়ে তারে হষ্ট দে। হতিক্কিন গুনাহ আছে দে বলে, ইনর শাস্তি আল্লায় দুনিয়াত্তুন অইতে দিয়াত ধরে। এত্তুন এক্কান মা বাফর নাফরমানি, মা বাফর অবাইধ্য চলন। মারে হষ্ট দের, বাফরে হষ্ট দের। বউত কিয়া নিজর বউর হতা ধরি, মা, বাফ, দোনোজনরে ঘরত্তুন বাইর গরি দি, গেইট্টেগিরে। বৃদ্ধাশ্রমত, ভদ্র মিক্কা মানুষ অইলে বৃদ্ধাশ্রমত সসম্মানে ফাটাই দে। আর হদ্দুর আছে দে না, গেইট্টেগিরে বাইর গরি দে। যেডে দিন ধর্ম ন ফোঁছে, খাস গরি উত্তরবঙ্গ। আঁরার চট্টগ্রামর মধ্যে আলহামদুলিল্লাহ গর্ব গরিত্তে, চট্টগ্রামর মধ্যে মাদ্রাসা বেশি, আলেম ওলামা বেশি, ওয়াজ নসিহত বেশি। আঁরার যেতিক্কিন ফত্তিন ফত্তিন মাহফিল অর, এতিক্কিন মাহফিল অর উত্তরবঙ্গত ফত্তিন ন অয়। দিন ধর্মত্তুন মানুষ দূরে বেশি। এ হতাল্লাই মা বাফরে শ্রদ্ধা গরন, সম্মান গরন, ইন অনেক জনে ন জানে। মা বাফর ঠেঙর তলে সন্তানর বেহেস্ত, ইন বউত কিয়া ইনত্তুন অজ্ঞ। আল্লার নবীয়ে বয়ান ফরমার, ইন বেয়াগ্গিন কিয়ামতর আলামত। وظهرت الأصوات في المساجد। রসুলে পাকে ফরমার, মসজিদর মধ্যে ডঁর ডঁর গরি মাতিবো, হতা হইবো, কিয়ামতর লক্ষণ। মসজিদত যাইয়েরে বউত মানুষ, মুসলমান, কমিটির সর্দার, মসজিদর সভাপতি, এক্কানা ক্ষমতাবান দে, ইমাম সাব, খতিব সাব, মুয়াজ্জিন সাব, হনকিয়ার পরোয়া ন গরে, মসজিদত যাই ডঁর ডঁর গরি মাতে, নাউজুবিল্লাহ। অথচ মসজিদ আল্লাহ পাকর দরবার, আল্লার দরবারর মধ্যে সর্বোচ্চ আদবর ব্যবহার গরা ফরিবো। বউত আল্লার ওলি এন আছিল, যারা মসজিদত ঢুকার মাত্র চেহারা অলিদ্দ অই যাইতো গই, আল্লার ডরে চেহারা অলিদ্দ অই যাইতো গই। কিয়া? মনর ভুতর আইস্তো দে অইবো। ইয়ান তো আল্লার দরবার। প্রধানমন্ত্রীর দরবারত গেলে ডঁর গরি আঁই হতা হই ন ফাইজ্জুম, বেয়াদবি অইলে আতিক্কা শাস্তি ফাইয়ুম। মসজিদ অইলদে আল্লার দরবার, আল্লার দরবারর সর্বোচ্চ আদব কায়দা আর রক্ষা গরা ফরিবো। আল্লার দরবারর মধ্যে আতিক্কা যদি বেয়াদবি অইবো দে অয়, আল্লাহ নারাজ অই যাইবো গই। এ হতাল্লাই মসজিদত ঢুকন মাত্র চেহারা লাল অই যাইতো গই আল্লার ভয়ে। এন জাগাত আইজকাইল মসজিদত যাইয়েরে ডঁর ডঁর গরি মাতের দে, বড় বড় গরি মাতে। দরকার অইলে মাতো, দরকার যেদ্দুর দরকার অয় এদ্দুর মাতো। অনুমতি আছে, জরুরাত, الضرورات تبيح المحظورات। দরকার অইলে, যেদ্দুর দরকার অয় এদ্দুর ডঁর গরো। না, ঘরত যেইল্লা মাতে, ডঁর ডঁর গরি, মসজিদত যেইল্লা মাতে। দুনিয়াবি হতা হঅ, দুনিয়াবি হতা হইয়েরে ডঁর ডঁর গরি মাতে। মসজিদর মধ্যে বড় বড় আওয়াজে হতা হঅ, বড় আওয়াজে মসজিদত মাতিলে কিয়ামতর লক্ষণ, ফেরেশতায় লানত গরে অভিশাপ। মসজিদর মধ্যে যহন নাকি দুনিয়াবি হতা হইবো, ফেরেশতায় ডাক দিবো, প্রথমে বলে নরম ভাষা হইবো, "اسكت يا حبيب الله", ও আল্লার বন্ধু, ন মাইত্যু, ইয়ান মসজিদ। ন মাইত্যু। ফইল্লা ডাকবো দে আল্লার বন্ধু হই। যদি তারফরও হতা হয়, তহন বলে ফেরেশতার আওয়াজ, ভাষা এক্কানা হড়া অই যাইবো গই, "اسكت يا بغيض الله", ও আল্লার দুশমন, আল্লার শত্রু, ন মাতিস। তও যদি মাতে, ফেরেশতা হইবো দে, ন মাতিস, তোর উঅরে আল্লাহর লানত। মসজিদর লানতর লাগি দে না রহমতর লাগি দে? আল্লাহ পাকে বেয়াগ্গুনরে এই সমস্ত কিয়ামতর আলামাত, ইন ভালা ন, ইন ফা যন মানি আঁরার আমলর হারনে, বদআমালির হারনে কিয়ামতর আঁরার হাছে টানি আনিদ্দে। আল্লাহ পাকে বেয়াগ্গুনরে এই সমস্ত ফাফাচারত্তুন রক্ষা গরক, হেফাজত গরক। আমল গরিবাল্লা আঁরারে তৌফিক দান গরক, বেয়াগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.